ప్రతిక్షణం ప్రజాపక్షం 24 న్యూస్ కి స్వాగతం. ఇంట్లో ఆడవాళ్లు బాగుంటేనే కుటుంబాలు బాగుంటాయని ముఖ్యమంత్రి వైఎస్ జగన్ సారథ్యంలోని ఆంధ్రప్రదేశ్ రాష్ట్ర ప్రభుత్వం విశ్వసిస్తోంది. మహిళలకు వివిధ పథకాల ద్వారా ఆర్థిక సాయంతో పాటు జీవనోపాధి మార్గాలను సైతం చూపిస్తూ ఆంధ్రప్రదేశ్ ప్రభుత్వం మహిళలకు అండగా నిలబడుతుంది. ఈ అడుగు కూడా అక్క చెల్లెమ్మలకు మంచి జరగాలి. అక్క చెల్లెమ్మలకు రాజకీయంగా, ఆర్థికంగా ప్రతి అడుగులోనూ అక్క చెల్లెమ్మలు పైమెట్టులో ఉండాలి. వాళ్ళ కాళ్ళ మీద వాళ్ళు నిలబడాలి. అక్క చెల్లెమ్మలు సంతోషంగా ఉంటేనే ఇల్లు సంతోషంగా ఉంటాయని చెప్పి భావించి జగన్మోహన్ రెడ్డి గారు అధికారంలోకి వచ్చిన తర్వాత ఆయన వచ్చిన రోజు నుంచి ఒకటే ఆలోచన, ఆంధ్ర రాష్ట్రంలో ఉన్న మిగతా వర్గాలన్నీ ఒక ఎత్తు అయితే మహిళలకు వారిని ఎలా మనం ముందుకు తేవాలి అనే ఒక ఆలోచనలో భాగంగా ఈరోజు ఆసరా కానివ్వండి, చేయూత ఇస్తూ మహిళలకు ఇంట్లో ఇప్పుడే చూసుంటారు మీరు, చేయూతనిస్తూ కనీసం అడుగు బయట పెట్టలేని మహిళలు కూడా ఈరోజు ఆ జగనన్న ఇచ్చినటువంటి చేయూత డబ్బులతో ఇంట్లో వాళ్ళు స్వయం ఉపాధి కల్పించుకుంటూ వాళ్ళ కుటుంబాన్ని పోషించుకుంటున్నారు. డ్వాక్రా రుణాల ద్వారా మహిళలకి అనేక చిరు వ్యాపారాలు చేసుకోవడానికి కూడా ఈరోజు మహిళ ఆర్థికంగా తనంతలు తన కాళ్ళ మీద నిలబడితేనే సమాజం బాగుపడుతుంది అనే ఒక ఉద్దేశంతో అన్ని వర్గాల మహిళలకు అన్ని రూపాలుగా ఈరోజు జగన్మోహన్ రెడ్డి గారు అనేక సంక్షేమ పథకాలు అందిస్తూ ఉన్నారు. ఈరోజు మహిళలందరూ చాలా ధైర్యంగా గుండె మీద చేసుకొని మాకు మా జగనన్న ఉన్నారు, ఆయన ఇచ్చిన భరోసాతో మేము ధైర్యంగా బ్రతుకుతామన్న ఒక ఆత్మస్థైర్యాన్ని జగన్మోహన్ రెడ్డి గారు కల్పించారు. 35,000 రూపాయలు ముందు ఇచ్చి పని స్టార్ట్ చేసి 1,80,000 రూపాయలు వాళ్ళ అకౌంట్లో వేసి ఈరోజు ఇల్లు కట్టుకోమని చెప్పిన వ్యక్తి ఎవరైనా ఉన్నారు అంటే జగనన్నే. కరోనా టైంలో మా ఆయనకైనా జాబ్ లేదు, అతను ఎంబీఏ చేశారు. నేను మా ఇంట్లో చూస్తే చాలా ఇబ్బందిగా ఉన్నాయి, ఏడ్ చేయాలి ఏటన్నప్పుడు నాకు ఈ జగనన్న చేనేత డబ్బులు దొరికింది. నాకు తెలిసిన ఒక బిజినెస్ నేను ఆలోచించాను. అదేంటంటే కొన్ని నైటీలు, చిన్నపిల్లల డ్రెస్సులు తెచ్చుకొని సైకిల్ మీద వెళ్ళి అలాగా అమ్ముకున్నాను. ఎందుకంటే ఆ జగనన్న సార్ వల్లే మేము ఈరోజు ఉన్నాం సార్, మా కుటుంబం కూడా ఉన్నాయి సార్. ఆడవాళ్ళ ప్రభుత్వం అని మాత్రం గర్వంగా కూడా చెప్తారు. ప్రతి పథకంలోనూ కూడా ఆడవాళ్ళని ముందుంచుతాం. ఎందుకనంటే ఇంట్లో ఆడవాళ్ళు బాగుంటేనే కుటుంబాలు కూడా బాగుంటాయి.